설마 얘도 숙면 도구? 잘 모르겠는데. 주마개 같은 거? 전자제품 같은데 틈새에도 꼽는 그런 부품 같은 거 아니에요? 아, 어머 진짜요? 이거 너무 웃기다. 한밤에 고요를 깨는 이 소리. 안 당해본 사람은 말을 하지 마라. 그냥 진짜 미치고 팔짝 찔러오르지 그냥. 아유 못 참겠다 진짜. 급한 대로 자세 한번 바꿔주는데 멈췄나? 그럴 리가 없지. 특단의 조치, 소음의 근원지 봉쇄해보지만 남편을 골로 보낼 것도 아니고 소심한 복수로 결국 백기. 결혼과 함께 시작된 단잠과의 생리별. 당신의 단잠을 되찾아줄 이것은 코골이 완화기구. 사용법은 아주 간단하다. 그냥 구부려서 양쪽 콧구멍에 쏙 끼우면 끝. 모양새가 좀 빠지고 이물감이 살짝 느껴질 수 있으나 코만 안 건다면 그게 뭔 됐어요. 그냥 이렇게 단잠이 다시 오는데.